그래서 잠을 못 자는 게 또 이거는 어떻게 보입니까? 그렇죠. 이렇게 코를 심하게 고는데 이렇게 양압기를 착용하면은 조용하게 질 수 있는 수면 무호흡증, 심한 코골이에 대한 이야기입니다. 수면 무호흡증은 뭐 코골이를 고는 분들은 많이 경험하시겠지만 이렇게 공기가 이렇게 잘 흘러야 되는데 누우면은 이 혓바닥이 뒤로 딱 무겁게 쳐져서 뒤에 그죠? 막혀가지고 공기 흐름이 10초 이상 멈추는 겁니다. 근데 10초 이상 멈추는 게 1시간에 5번 이상 있으면은 수면 무호흡증이 되는 거죠. 굉장히 많습니다. 이게 사실 성인에서는. 근데 신장 환자가 되면은 훨씬 더 수면 무호흡증이 더 많아지더라. 그런 이야기죠. 그래서 일반인보다 말기 신장 환자에서 이런 게 더 흔하고 자고 일어나도 아침에 깨어나지 않고 많이 잤는데도 낮에 피곤하고 수면 무호흡증을 치료하지 않으면 신장 기능이 나빠지고 말기 신장 환자의 임상 증상을 더 악화시킨다고 합니다. 그래서 낮에 피곤하고 졸리고 집중력이 저하되는데 투석하여도 수면 무호흡증은 크게 변화가 없다고 합니다. 그렇죠? 그래서 이렇게 코를 골게 되면은 폐쇄성 수면 무호흡증이 오는데 교감신경이 항진되고 코르티졸 호르몬이 증가되고 혈당이 잘 조절 안 되고 혈압이 높아집니다. 그래서 뇌 기능에 대한 영향으로서 집중이 떨어지고 인지 기능이 떨어지고 낮에 졸리게 되고 피곤하게 되고 우울증이 증가되고 낮에 졸리니까 교통사고 고속도로 가서 많이 보이죠. 졸음운전 경고가 이 코골이가 가장 큰 원인이 되겠습니다. 심혈관계에 대해서도 혈압을 높게 자꾸 이렇게 코를 고면 혈압이 높아지고 심근경색이나 동맥경화증이 잘 생기고 심부전, 부정맥, 뇌졸중, 치매, 수면 중에 돌연사의 원인이 되겠습니다. 그 내분비계 중에서도 당뇨병이나 고지혈증, 대사증후군 등이 많이 생기게 되는 거죠. 그래서 이런 분들은 해서 이거를 보면은 이 정상적인 모습은 목젖이 잘 보이지만 코를 고는 분들은 이게 혀가 크고 목젖이 잘 안 보여요. 아마 한번 보시면 참고되겠습니다. 그래서 이런 그 옆에 톤실, 편도선, 애기들은 편도선이 이렇게 많이 부어서 이렇게 있는 경우도 많고 그래서 기도가 좁아지니까 이 정상적으로는 이 기도가 이렇게 유지돼야 되는데 수면 무호흡증 환자들은 이렇게 짧게 좁아지는 현상을 보이고 있는 거죠. 그래서 이런 경우에서 수면 검사를 하면은 아까 호흡이 10초 이상 끊긴다고 그랬죠. 그죠? 여기 보시면은 호흡의 흐름이 여기 없어지게 되고 그러니까 산소가 98 있다가 70%까지 떨어지게 되고 그럼 답답해서 깨게 되는 이런 게 되풀이 되는 게 수면 무호흡증이 되겠습니다. 그래서 수면 무호흡 환자분들은 밤에 잠은 잘 주무시죠. 자지만 수면 구조가 이렇게 되는 거죠. 이 깊은 잠이 없죠. 왜 그렇습니까? 자다가 계속 이렇게 깨니까 코를 골고 산소 포화도가 70%가 떨어지게 되잖아요. 이렇게 주무시니까 아침에 일어나도 굉장히 피곤한 거죠. 깊은 잠이 없으니까. 그죠? 근데 이제 아까 치료하는 양압기를 쓰게 되면은 이게 바뀌는 거죠. 그래서 체중을 줄이고 술 같은 거 먹지 않고 옆으로 주무시면은 좀 많이 도움이 됩니다. 그리고 코골이 수술은 사실 목젖만 잘라내는데 효과 별로 없습니다. 그죠? 그리고 털리 같은 거 끼기도 하고 기본적으로는 이 비강내 양압기가 가장 표준 치료가 되겠죠. 코골이 수술이 효과가 없다 하는 거는 제가 이 그림 보시면은 코골이 수술은 목젖 요것만 잘라주는 거거든요. 근데 좁아진 부위는 이 혓바닥 뒤에 이 뒤에까지 다 좁아져 있거든요. 그래서 이비인후과에서 붙어 있는 코골이 수술은 다 이게 임상적으로는 별 효과 없는 게 이런 원리에서 그렇습니다. 그래서 근본 치료는 이런 이렇게 옆으로 이런 거 등에 이렇게 받치면 옆으로 자게 되겠죠, 그죠? 옆으로 자거나 이 털리처럼 끼면은 앞으로 턱을 내밀어서 공간을 확보해 주거나 이렇게 보는 양압기를 착용해서 무호흡을 치료해 주는 게 도움이 됩니다. 그래서 양압기는 여기 보시면은 이 코에
바람지 압력에 의해서 이 뒤에 좁아진 부위를 확장시켜주는 치료 원리가 되겠죠. 그렇게 되면은 혓바닥하고 기도가 이렇게 확보가 돼서 무호흡이 없어지게 되는데, 이렇게 이 보시면 이렇게 연예인도 이렇게 무호흡이 심한 분들은 이렇게 착용하고 자게 되겠습니다. 근데 이제 이런 마스크가 다양한 종류가 많아서 마스크 착용하고도 안경 끼어도 착용할 수 있는 마스크도 나오고 다양하게 나오고 있습니다. 그래서 이런 수면 구조가 있는 환자분들을 양압기로 치료하면은 여기 보시면은 무호흡 있다가 완전히 깊은 잠 생기고 없어지는 걸 보이시죠. 이 수면으로 다시 돌아와야 건강한 수면이 되는 것입니다. 그래서 양압기가 수면 다운 검사를 통해서 치료하는 게 가장 표준처가 되는데, 다행히 현재 수면 다운 검사와 양압기는 모두 다 의료보험이 적용이 됩니다. 그래서 뭐 크게 비용을 들이지 않고 검사해서 치료를 하시게 하실 수가 있겠습니다.